สวัสดีครับพ่อแม่พี่น้องที่เคารพ บ่เป็นการเสียเวลาครับ นำผญามาฝากมาต้อน มาเป็นคติเตือนใจสอนใจนะครับ คันแม่นได้ขี่ซ้างกั้งฮ่มเป็นพญา อย่าสิลืมซาวนาผู้ขี่ควายควานกล้า คันได้เป็นนายหน้าอย่าทำโตมาดใหญ่ คันได้กินไก่ต้มอย่าลืมขั่วในบักขามซั้นแหล้ว พี่น้องเอ้ย หมายความว่าจั่งใดล่ะครับ ก็หมายความว่าหมู่เฮาทั้งหลายได้ดีแล้ว อย่าลืมความทุกข์ยาก อย่าลืมเพื่อนผู้ที่ทุกข์ยากลำบาก อย่าลืมซาวไฮ่ซาวนา เขาเลือกขึ้นไปเป็น ส.ส. ไปเป็นรัฐบาลแล้วก็อย่าสะเอาแต่ประโยชน์เจ้าของ อย่าเป็นคนลืมตัวงัวลืมตีน ได้ดีมาจากไผนะครับนะ จากซาวไฮ่ซาวนา จากพี่น้องผู้ลำบากยากแค้นส่งขึ้นมา อีแลแล้วมาขึ้นราคาน้ำมันให้เขาแบกรับภาระจั่งซี้ก็บ่เหมาะบ่ควรเด้อพี่น้องเด้อ คิดใหม่เฮ็ดใหม่ครับนะ ขอให้ดูแลซึ่งกันและกันนะครับ รักซึ่งกันและกันสืบไป อันนี้คนไทยนำกันนะครับ อยากสิมาเตือนพ่อแม่พี่น้อง โดยเฉพาะซุมเป็นใหญ่เป็นโตทั้งหลายครับ เริ่มจากคณะแรกกันเลยครับ ปฐมบันเทิงศิลป์ แสดงอยู่ที่องค์การบริหารส่วนตำบลน้ำร้อนเด้อพี่น้องเด้อ อำเภอเมือง จังหวัดเพชรบูรณ์ครับ ค่ำคืนนี้ไปให้กำลังใจกับปฐมบันเทิงศิลป์ครับ ระเบียบวาทะศิลป์ครับ สิแสดงอยู่ที่ SR Extra Supermarket ลำนาลาย ชัยบาดาล จังหวัดลพบุรี หมอลำใจเกินร้อย บอย ศิริชัยครับ ทำการแสดงที่งานพิธีต้อนรับพระบัญชาสมเด็จพระสังฆราช เลื่อนชั้นพระสังฆาธิการ พัดยศ ของเจ้าคณะตำบลชั้นเอกครับ วัดโพนค้อ ตำบลโพนค้อ อำเภอเมือง จังหวัดศรีสะเกษครับพี่น้อง แล้วก็แอน อรดีครับ 6 เมษายนมื้อนี้ครับ งานฉลองผู้ใหญ่บ้านหมู่ 1 วังน้ำเย็นเด้อพี่น้องเด้อ ตลาดเทศบาลเมืองวังน้ำเย็น ตำบลวังน้ำเย็น อำเภอวังน้ำเย็น จังหวัดสระแก้ว ไปให้กำลังแรงใจครับพี่น้อง ซานเหล้าบันเทิงศิลป์ครับ สิแสดงอยู่ที่บ้านสันติสุข ตำบลนางัว อำเภอน้ำโสม จังหวัดอุดรธานีเด้อพี่น้องเด้อ ส่วนหมอลำเสียงแจ๋วแต๋ว สุกัญญา สิแสดงอยู่ที่บ้านต้นแหนเด้อพี่น้องเด้อ หรือว่าบ้านต้นแหนล่ะครับ คันอ่านผิดต้องขออภัยเด้อพี่น้องเด้อ น่าสิแม่นบ้านต้นแหนเนาะพี่น้องเนาะ ตำบลนาแก อำเภอนาแก จังหวัดนครพนมครับ ไปให้กำลังแรงใจกับน้องแต้ว แล้วก็ศิลปินผู้ไทยครับ นำโดยท่านดอกเตอร์วีรพงษ์ วงศ์ศิลป์ สิทำการแสดงอยู่ที่บ้านเวียงคุกเด้อพี่น้อง อำเภอเมือง จังหวัดหนองคายครับ ไปให้กำลังแรงใจ ทำนองกาเต็งก่อนม่วนแน่นอน อีสานนครศิลป์ครับ สิแสดงอยู่ที่ลานข้างปั๊ม ปตท. นวนคร จังหวัดปทุมธานีเด้อพี่น้องเด้อ แล้วก็สาวน้อยเพชรบ้านแพงครับ สิแสดงอยู่ที่วัดพระวิสุทธิวงศ์ บ้านนิรมัย ตำบลกุสุมาลย์ อำเภอกุสุมาลย์ สกลนครครับ ไปให้กำลังแรงใจกับน้องอุ๋งอิ๋ง น้องอ๋อมแอ๋มเด้อพี่น้องเด้อ หมอลำซิ่งคอนเสิร์ตร่วมสมัย ใหม่ พัสลีครับ มื้อแลงนี้สิทำการแสดงอยู่ที่โรงเรียนบ้านวังล่องเด้อพี่น้อง ตำบลห้วยไร่ อำเภอหล่มสัก จังหวัดเพชรบูรณ์ครับ รับรองว่าม่วนแน่นอน แล้วก็ลำกลอนประยุกต์แบ่งเคิ่งครับ อภินันท์น้อยดาวเหนือ ปะทะกับสุนิสาเสียงเล่ไล่ อยู่ที่บ้านศาลาหนองขอน หมู่ 5 ตำบลบึงพะไล อำเภอแก้งสนามนาง จังหวัดนครราชสีมาเด้อพี่น้องเด้อ แม่ทัพดอกเหมย เพ็ญนภา สมสุข มื้อแลงทำการแสดงอยู่ที่งานเทศบาลทับกวางเด้อพี่น้องเด้อ ตำบลทับกวาง อำเภอแก่งคอย จังหวัดสระบุรี ม่วนแน่นอน แล้วก็นุก ปิยพร สมสุขครับ สิทำการแสดงอยู่ที่บ้านหนองส้นเด้อพี่น้อง ตำบลหนองส้น อำเภอนาทม จังหวัดนครพนม อันนี้ก็เรียกว่าผู้งาม ผู้งามครับ ม่วนแน่นอนครับ แล้วก็ปิดท้ายด้วยหมอลำเพชรโนนตุ่นเด้อพี่น้องเด้อ รอบที่ 2 เปิดตำนานรอบที่ 2 เปิดจำหน่ายบัตรแล้ววันนี้ที่เพจค่ายเพลงโตเกียวมิวสิก 129 บาท ให้กำลังแรงใจเด้อพี่น้องเด้อ อ้าว หมู่บ้านนี่เพิ่นก็หาเงินเข้าโรงพยาบาลสิรินธรจังหวัดขอนแก่นเนาะพี่น้องเนาะ อยู่ที่บ้านโนนสมบูรณ์พุ้นละพี่น้องนะ เรียกว่า 100,000 บาท โอ้ ยอมรับครับ ฝีมือของโตเกียวมิวสิก ไปให้กำลังแรงใจอนุโมทนาสาธุเด้อ สำหรับโตเกียวมิวสิกครับ สำหรับมื้อนี้พ่อใหญ่ซ้ออีสานศิลป์ก็ฝากไว้เพียงเท่านี้ มื้อหน้าก็ค่อยมาว่ากันใหม่ สำหรับมื้อนี้ก็ขอกล่าวคำว่า มีความสุขหลายๆ แล้วก็สวัสดีครับ